హలో అండి, వెల్కమ్ టు మై ఛానల్. ఇప్పుడు మీకు చికెన్ పికిల్ చాలా ఈజీగా అయ్యే విధంగా చూపిస్తున్నాను. చికెన్ బాయిల్ చేసుకోవాలండి 2 విజిల్స్ వచ్చే వరకు. ఆయిల్ డీప్ ఫ్రై చేసుకోవడానికి ఆయిల్ పెట్టుకొని ఆయిల్లో చికెన్ పీసెస్ వేసుకోవాలి. నేను 1/2 kg చికెన్ తీసుకుంటున్నానండి. ఇక్కడ నేను పెద్ద కడాయి తీసుకున్నా కాబట్టి మొత్తం వేసేస్తున్నానండి. మీ వీలుని బట్టి మీరు చేసుకోండి. ఇలా మొత్తం వేసుకున్న తర్వాత ఒక్కసారి కలియ తిప్పాలండి. మొత్తం ఫ్రై అయ్యేటట్టు ఆయిల్లో మొత్తం మునిగేలా మొత్తం సరి చేసుకోవాలి. పీసెస్ మొత్తాన్ని సరి చేసుకొని మూత పెట్టేయాలండి. ఒక్కసారి మధ్య మధ్యలో తీసి చూసుకుంటూ అవి గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు మనం అప్పుడప్పుడు తిప్పుకుంటూ ఉండాలండి పీసెస్ని. ఇది చాలా టేస్టీగా చాలా బాగుంటుందండి. ఒక్కసారి మీరు ట్రై చేసి ఎలా ఉందో చూడండి. ఇలా బ్రౌన్ కలర్ వచ్చేసిందండి. మళ్ళీ మూత పెట్టేసుకున్న తర్వాత ఇక్కడ నేను 3 స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నానండి. మీ రుచికి తగ్గట్టు మీరు చూసి వేసుకోండి. మొత్తం కలిసేటట్టు ముక్కలకి పట్టేటట్టు మొత్తం కలియబెట్టేసేయండి. అల్లం పేస్టు మంచిగా ఏగేదాకా కలబెడుతూ ఉండండి. చూడండి ఎలా బ్రౌన్ కలర్ వచ్చేసిందో, గోల్డెన్ బ్రౌన్ కలర్ వచ్చేసింది. ఇక్కడ నేను పసుపు యాడ్ చేస్తున్నానండి. నేను 3 స్పూన్ల ఉప్పు వేస్తున్నానండి. మీ రుచికి తగ్గట్టు మీరు చూసి వేసుకోండి. ఇక్కడ కారం కూడా నేను యాడ్ చేస్తున్నానండి. మీరు స్పైసీగా కావాలనుకుంటే కారం కొంచెం ఎక్కువ లేదా తక్కువ వేసుకోండి, మీ టేస్ట్కి తగ్గట్టుగా. మేము కొంచెం కారము మసాలా కొంచెం తక్కువేనండి, అందుకే మా టేస్ట్ తగ్గట్టుగా నేను వేస్తున్నాను. మీ రుచికి తగ్గట్టుగా మీరు ఎలా తింటారో అలా వేసుకోండి. నేను ఇక్కడ లవంగాలు వేస్తున్నానండి. లవంగాలు ఒక 5, దాల్చిన చెక్క కొంచెం, ఒక 4 ఇలాచీ యాడ్ చేస్తున్నానండి. ఇది మొత్తం ఆయిల్లో ఫ్రై అవుతుందండి. ఫ్రై అయ్యేలా మొత్తం కలియబెట్టుకోవాలి. అప్పుడు ఆ స్మెల్ అంతా ముక్కలకు పట్టేస్తుంది, మసాలాల స్మెల్ అంతా. చూడండి కలర్ ఎంత బాగుందో, చాలా బాగుంది కదా కలరు. మొత్తం ఒకసారి కలియబెట్టేసుకొని అలా వేగేదాకా కాసేపు మూత పెట్టి ఉంచుకోండి. మళ్ళీ మధ్య మధ్యలో ఒకసారి చూస్తూ ఉండండి. మధ్య మధ్యలో ఒకసారి చూసుకొని మళ్ళీ ఇప్పుడు నేను మెంతి పొడి యాడ్ చేస్తున్నానండి. మెంతి పొడి కొంచెం చూసి వేసుకోవాలి, ఎందుకంటే ఎక్కువైతే చేదు వస్తుందండి. ఆ చికెన్ తగ్గట్టుగా మీరు ఎంత తీసుకుంటున్నారో ఆ చికెన్ తగ్గట్టుగా మెంతి పొడి యాడ్ చేసుకోండి. గరం మసాలా అండి, గరం మసాలా యాడ్ చేస్తున్నాను. ఇది కూడా మీ టేస్ట్ తగ్గట్టుగా యాడ్ చేసుకోండి మీరు. నేను ఇక్కడ పదే
మీ టేస్ట్ తగ్గట్టుగా ఎందుకు చెప్తున్నానంటే కొంతమంది ఎక్కువ తక్కువ తినే వాళ్ళు ఉంటారండి, వాళ్ళ గురించి నేను ఇది చెప్తున్నాను. చూడండి, లుక్ బాగుందని నేను చూపిస్తున్నాను. చాలా బాగుందండి నిజంగా. ఆయిల్ మొత్తం పైకి వచ్చేసిందండి. ఇప్పుడు జీలకర్ర పొడి, ధనియాల పొడి మిక్సీ పట్టేసి ఆ పొడి వేస్తున్నానండి దీంట్లో. ఇది చల్లారిన తర్వాత అండి, చికెన్ పికిల్ చల్లారిన తర్వాత నేను ఒక నిమ్మకాయ రసం యాడ్ చేస్తున్నానండి. మీరు ఎంత పులుపు అయితే తింటారో మీరు చూసి ఆ నిమ్మరసం వేసి కలుపుకోండి. నేను పొడి గరిట పెడుతున్నాను, అదే మీకు చూపిస్తున్నాను నేను. తడిది మాత్రం యూజ్ చేయకండి, అది మీకు తెలుసు కదా. తడిది యూజ్ చేస్తే పికిల్ పాడైపోతుందండి. ఒకసారి మొత్తం నిమ్మరసం వేసుకున్న తర్వాత అది కలిసేటట్టు ఒక్కసారి కలియ తిప్పుకోండి. చూడండి కలర్ ఎంత బాగుందో, టేస్ట్ కూడా అంతే బాగుంటుందండి. టేస్ట్ కూడా అంతే బాగుంటుంది. ఇప్పుడు టేస్ట్ చూస్తున్నానండి నేను.